ބޮޑު އީދު ހިންމަފުށިން. އުފާވެރި އަޟުޙާ އީދުގެ ކުޅިވަރުތަކާ އުފާވެރިކަން މިފަހަރު ވީމީޑިއާ މެދުވެރިކޮށް ކާފު ހިންމަފުށިން. ސަގާފީ ކުޅިވަރުތަކާ ޒަމާނީ ކުޅިވަރުތަކުގެ މި އީދު ވަގުތުންނާ ރެކޯޑްކޮށްގެން ވީމީޑިއާގެ ވީޓީވީ، ވީއެފްއެމް 99 އަދި ވީ އޮންލައިންގެ ޒަރީއާއިން ގެނެސްދެމުންދާނެ. ހިންމަފުށީގެ ރަށު ކައުންސިލާ ރައްޔިތުން ގުޅިގެން ފާހަގަކުރާ ބޮޑު އީދުގެ ފޯރި މިފަހަރު ވީމީޑިއާއިން. ކޯޑި، ބޮޑުމަސް ބޭނުން، ކުޅިވަރުތައް އަދި ސްޓޭޖް ޝޯގެ ހަރަކާތްތަކާ މިނޫންވެސް އެތައް އެތައް ހަރަކާތްތަކެއް. ހިންމަފުށީގެ ރައްޔިތުންގެ އެކުވެރިކަމާ ބަދަހި ގުޅުމުގެ ތެރެއިން ބޮޑު އީދު ކުޅިވަރު ހިންމަފުށިން. މި ކުޅިވަރުތައް ބައްލަވާލެއްވުމުގެ ފުރުސަތު މާލޭގެ ރައްޔިތުންނަށާ ކައިރި ރިސޯޓްތަކުގެ ފަތުރުވެރިންނަށް ވަނީ ހުޅުވާލެވިފަ. ބޮޑު އީދު ހިންމަފުށިން. ސަގާފީ އަދި ޒަމާނީ އީދު ކުޅިވަރުތައް ބައްލަވާލެއްވުމަށް މިފަހަރު ކާފު ހިންމަފުށި ޚިޔާރު ކުރައްވާ. ހަމައެކަނި ވީމީޑިއާގެ ވީޓީވީ، ވީއެފްއެމް 99 އަދި vnews.mv. ބޮޑު އީދު ހިންމަފުށިން. މިފަހަރު އަޅުގަނޑުމެން ހިންމަފުށި މި ބައްދަލުކޮށްލަނީ ކުޅިވަރުތަކާގެ. މިފަހަރު އޮންނާނީ ހިންމަފުށީގަ ކޯޑި، ދިގުމަގު، ބޮޑުމަސް، ދަފި. އަޅުގަނޑު މިފަހަރު އީދުގަ މި ކުޅިވަރާގެން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ބޮޑު އީދު ހަމައެކަނި ވީޓީވީ. ކުޑަ ދުވަސްކޮޅެއްގަ މާލޭގަ އުޅެލާފަ ހިންމަފުއްޓަށް ބަލާއިރުގަ މި ފެންނަނީ ވަރަށް ތަފާތު މަންޒަރުތަކެއް މި ރަށުން. ވަރަށް ގިނަ އަދަދެއްގެ ބޭރު މީހުން މާލެ ކާރި ރަށްރަށާ އަދި މާލޭގެ ވަރަށް ގިނަ ރައްޔިތުން ވެސް މިރަށަށް ޒިޔާރަތްކޮށްފަ ވަނީ. ދެން އަދި ހިތާމައާއެކު އަޅުގަނޑު ފާހަގަކުރަނީ މިރަށުގެ ޒިޔާރަތްކުރަން ބޭނުންވާ ވަރަށް ގިނަ ބޭފުޅުންނަށް މިރަށުން ރޫމް ނުލިބުމުގެ ސަބަބުން، މިރަށުގަ މަޑުކުރާނެ ޖާގަ ނުލިބުމުގެ ސަބަބުން ވަރަށް ގިނަ ބޭފުޅުން އަޅުގަނޑަށް ވެސް އަދި ވަރަށް ގިނަ ރައްޔިތުންނަށް ގުޅަމުންދޭ. އެހެންނަމަވެސް އަޅުގަނޑު ދަންނަވާނެ މިރަށުގަ މިއަންނަ ހުކުރު ދުވަހަކީ އެންމެ ހާއްސަ އެއް ކުޅިވަރު ކުޅޭ ދުވަސް އިނގޭތޯ. ހުކުރު ދުވަހު ކުޅޭ ކުޅިވަރަކީ އީދު ކޯޑި. އީދު ކޯޑި ބަލާލަން މެންދުރު ފަހު އިނގޭތޯ ކޮންމެ ބޭފުޅަކުވެސް އެދުވަހުގެ 2 ޖަހާ ނޫނީ 3 ޖަހާއިރު ހިންމަފުއްޓަށް ޒިޔާރަތްކޮށްފަ، ހިންމަފުށިން ފުރައިގެން ދިޔުމުގެ ހިދުމަތް މިރަށު ފެރީން ދޭ އިނގޭތޯ. އީދުގަ ހިންމަފުއްޓަށް ޒިޔާރަތްކުރެއްވި ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު އަމިއްލަ ނަމުގަޔާ ހިންމަފުށީ ރައްޔިތުންގެ ނަމުގަ އަދި މި އީދު ޕްރޮގްރާމް ކުރިއަށް ގެންދަވާ މިތިބި ހުރިހާ ޒުވާނުންގެ ނަމުގަ ވަރަށް އިހްލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ބޮޑު އީދުގެ ކުޅިވަރުތަކަށް އަޅުގަނޑުމެން ތައްޔާރު. އީދުގަ ބައްދަލުކޮށްލާނަން. ބޮޑު އީދު ހިންމަފުށިން ހަމައެކަނި ވީޓީވީ. ރައްޓެހިންނަށާ އަނެއް އާއިލާ އެންމެނަށް އީދު މުބާރިކް. ދެން ހުރިހާ ރަށެއްގަ އުޅޭ ހުރިހާ ދިވެހިންނަށް އީދު މުބާރިކް ކިޔާލަނީ، މުސްލިމުންނަށާ. ހުރިހާ އެންމެނަށް އީދު މުބާރިކް. ހިންމަފުށީގަ އީދު ކުޅިވަރުތައް ވަރަށް ވަރަށް ފެންވަރުގަ ކުރިއަށް ގެންދާތީ ވަރަށް އުފާވޭ. ދެން އަޅުގަނޑުގެ ފެމިލީއަށް އީދު މުބާރިކު، ތިމަރަފުށީގެ ރައްޔިތުންނަށާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ މާމަޔަށާ އަޅުގަނޑު ތިއްތައަށް އީދު މުބާރިކު، އަޅުގަނޑު ފެމިލީ ހަމަ އީދު މުބާރިކު ދަންނަވާނީ. ހިންމަފުށިން ވަރަށް ކުލަގަދަ އީދު ފާހަގަކުރާތީ އަޅުގަނޑު ވަރަށް އުފާވޭ. ގޭ އެންމެނަށް އީދު މުބާރިކް. އީދު މުބާރިކް. އީދު މުބާރިކް. އީދު މުބާރިކް. މިރަށުގަ އީދު ފާހަގަ ކުރާތީ ވަރަށް އުފާވޭ. މިރަށުގަ މިހާ ފުރިހަމަކޮށް އީދު ފާހަގަ ކުރާތީ ވަރަށް އުފާވޭ އަސްލު. އީދު މުބާރިކް. އަޅުގަނޑުގެ ހުޅުމާލޭގަ ތިބޭ އަޅުގަނޑުގެ ކުދިންކޮޅަށް އީދު މުބާރިކު. ދެން މިރަށުގެ ވެސް ހުރިހާ ރައްޓެހިންނާ ރަށުގެ ރައްޔިތުންނަށް އީދު މުބާރިކު. ފާހަގަކުރާތީ ދެން އެކަމާ އަޅުގަނޑު ވަރަށް އުފާކުރަން އެކަމާ. ރަށު ރައްޔިތުންގެ އެންމެން މިކަމުގަ ޝާމިލްވެގެން ބައިވެރިވާތީވެ. މިހާރު ބޭއްވޭ އީދު ތަހުނިޔާ ކިޔަން މުބާރިކު ދަންނަވަން ބޭނުންވޭ. މިހާރު ހުރާގަ ވަރަށް ގިނަ ބޭފުޅުން އަބްދުއްރަހީމާ ހަދީޖާޔާ އެ ދެމީހުންގެ ނަން މި ދިޔައީ. ދެން އަޅުގަނޑުގެ އެއްބަނޑު ކުދިން ތިބޭނެ މި މީދޫގަ ރާތޮޅު. ރަނގަޅުތަ ދާގޮތް އަނެއްކާ؟ އެ ކުދިންނަށް ހަމަ ކޮންމެހެން ވެސް ބޭނުން އީދު މުބާރިކު. ދެން ތިބޭނެ އެ ރަސްދޫގަ ވެސް އަޅުގަނޑުގެ ރައްޓެހި މީހުންނަށް އީދު މުބާރިކު. އެއީ ހަސަނު ކިޔާ މީހެއް. ދެން ހުރިހާ އެންމެންގެ ނަމެއް ނުކިޔޭނެ. ދެން އާމިނަޔަކާ އެކަހަލަ މީހުން ތިބޭނެ. ހުރިހާ ރައްޓެހިންނާ ދެން ނިމުނީ ދެން. ދެން މިހާރު މި ހިންމަފުށީގެ ރައްޔިތުންނަށް އަޅުގަނޑު ބޭނުން އީދު މުބާރިކު ކިޔަން. ވަރަށް ބޮޑަށް ބޭނުން. އެއީ މި ކުޅިވަރުގަ މި ބައިވެރިވެގެން ކުޅިވަރަށް ހަރަދުކޮށް ކަންތައް ކުރާ ފަރާތްތަކަށް އަޅުގަނޑު ބޭނުން އީދު މުބާރިކު. ހަމަ ވަރަށް ބޮޑަށް. ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް އީދު މުބާރިކް. ހުރިހާ އެންމެނަށް ވެސް ހަމަ އީދު ތަހުނިޔާ. އީދު މުބާރިކް. އަޟްޙާ އީދުގެ މުނާސަބަތުގަ ވީޓީވީ ބޭފުޅުން މިރަށަށް ވަޑައިގެންނެވީތީވެ، ވީޓީވީގެ ހުރިހާ މުވައްޒަފުންނަށާ އަދި ވީޓީވީ ހެޔޮއެދޭ ހުރިހާ ބެލުންތެރިންނަށް އީދުގެ ހެޔޮ މުބާރަކްބާދީއާ ތަހުނިޔާ އަރިސްކުރަން. އަދި ހިންމަފުއްޓަށް ވަޑައިގަންނަވާ ހުރިހާ ބޭފުޅުންނަށާ އަދި ހިންމަފުށީގެ ކުޅިވަރުތައް ދުރާ ގާތުން ބައްލަވާ ހުރިހާ ބޭފުޅުންނަށާ އަދި ބޭކަނބަލުންނަށް އީދުގެ ހެޔޮ މުބާރަކްބާދީ އަރިސްކުރަން. ދެން އަޅުގަނޑުގެ ދުޢާއަކީ މިރަށުގެ ކުޅިވަރަށް ވީޓީވީން ވެސް ތިޔަ ބަހައްޓަވާ އެއްބާރުލުމަށް ހިތުގެ އަޑިން އިޚްލާޞްތެރިކަމާއެކު ޝުކުރިއްޔާއޭ ދެންނެވެނީ. އީދު މުބާރިކް. ހުރިހާ ދިވެހިންނަށް އީދު މުބާރިކު. އީދު މުބާރިކް. އީދު މުބާރިކް. އީދު މުބާރިކް. ބޭބެ، އީދު މުބާރިކް. އީދު މުބާރިކް. އީދު މުބާރިކް އެންމެނަށް. އަފްޝާނާ، ނާހިޔާ، ނަދާޔާ، ރާނިޔާ، އީދު މުބާރިކް ވަރަށް ބޮޑަށް. Thanks for the birthday presents. އީދު މުބާރިކް. އަޅުގަނޑު އީދު މުބާރިކް ބުނާ މަންމައަށާ ބައްޕައަށާ ދެން ފްރެންޑްސުންނަށް އީދު މުބާރިކް. ފަރިވެލި ފިނިފެންމަލުގެ ވަހުން ރާސް ފަތުރު.